馴染みのある京都タワー、こんな長い住所やったんですね。町名がないのもね、いいかもしれないけど。こんにちは。ポチョラクイタシ합니다そして、京都弁 VTuber の瀬名愛美です。よろしくお願いします。자, 교토 출신 버튜버 세나 아이민님과 함께하는 교토 시리즈 드디어 마지막 시간을 맞이했습니다. 세나さん, まずはこちらをちょっとご覧いただけますか?これは京都市内の掲示板に貼ってあるものですけど、長い文章みたいなものがあります。これ何ですか?住所、アドレスですね。一部ですね。全部で言うと、京都府京都市みたいな入ると思うんですけど。あれが一部、はい、長いのにとりあえずここからっていう感じで書いてありますね、これは。フルでちょっと言ってみたらどんな感じでしょうか。京都府京都市上京区吉谷町下長者町上がる菊屋町南番地建物の名前、何階何号室、すごい長いです。すごい長いですね。番地までにしても25文字ですよ。ハングルの読み方にしては34文字ですよ。そこにプラスアルファ。これは特に長い方ですかね。そんなめっちゃ珍しくはないんじゃないかなと思います。자, 그래서 오늘 다뤄볼 주제는 길어도 너무 긴 교토 시내 주소의 비밀입니다. 자, 먼저 한국의 주소하고 일본의 주소를 좀 몇 개 좀 가지고 왔거든요. 그거를 한번 좀 비교해 보도록 하겠습니다. 맨 위 주소부터 각각 한국의 서울과 전주, 그리고 일본의 도쿄와 오사카의 주소입니다. 한국은 도로명 주소를 쓰죠. 비교적 짧은 서울의 주소는요, 광역지자체, 기초지자체, 도로 이름, 건물번호 순으로 되어 있습니다. 총 글자 수는 15자, 12자까지 줄일 수 있습니다. 참고로 이 주소는 서울역입니다. 주소가 길다는 축에 속하는 전주시, 주소 사이에 구 이름이 추가되었습니다. 여기에 작은 골목일수록 도로 이름이 길어지고 건물들이 빽빽할수록 건물 번호에 다시가 들어갑니다. 그래서 총 글자 수는 다시를 포함해서 23자, 18자까지 생략이 가능합니다. そうなんですね。やっぱ住宅ってなると細かくなっていくのでちょっと長くなるんですね。 이에 반해 일본은 지번 주소를 씁니다. 도쿄의 경우 도쿄도 스미다크 오시아게 1.에 1-2 도도부현에 해당하는 광역지자체, 그리고 시구 정촌에 해당하는 기초지자체, 우리의 읍면동에 해당하는 체홈의 이름에다가 번지순으로 되어 있습니다. 글자 수는 14자, 짧게 쓰면은 12자까지 가능합니다. そうですね。この東京の23区は市がないので住所が短くなりがちですね。ちなみにこの住所は東京スカイツリーの住所らしいです。비교적 길다란 주소를 쓰는 오사카의 경우 오사카府 오사카시 이쿠노구 모모타니 5丁目 3-17. 자, 구 이름이 추가된 것 빼고는 똑같죠. 글자 수는 18자, 14자로도 줄일 수 있습니다. 참고로 이 주소는 이코노 코리아타운의 중심 지점입니다. 이와 같이 한국은 도로명 주소, 일본은 지번 주소를 쓰는 차이가 있지만 대체로 주소의 구조와 길이는 비슷하다는 것을 알 수 있습니다. 하지만 교토 시내의 주소는 차원이 다릅니다. これちょっと読んでみますね。京都府京都市下京区、烏丸通り、七条下がる東塩麹町721-1。長いなぁ。ちなみにこれは京都タワーの住所らしいです。そうなんですね。馴染みのある京都タワー、こんな長い住所やったんですね。 글자 수는 무려 26자입니다. どうですか?改めて見て思ったんですけど、ちょっと同じ意味のことを言ってる部分があって、個人的に思うのはこの下京区と七条下るは一応なくても場所は特定できますね。烏丸通りっていう、南北に通っている道路がありまして、はい。で、七条通りっていう東西に通っている道路があって、この烏丸通りと七条通りが交差するところを少し南に行くと
この塩麹通りみたいなのがあって、多分そこの話やと思うんですけど、その交差する2つの道路の話をしているので、まあ区はなくても場所は本当は伝わるんですけど、説明したいみたいですね。住所では。住所は。この住所の中で、まあ決しても大丈夫そうなところが場所があるということですね。ある気がしますね。그럼 세나님의 생각대로 심호교구하고 시티조 사가루를 빼고 교토부까지 뺀다면 글자 수는 16자로 줄어들겠네요. まあ京都人の感覚としてはパッと見て割とわかるんじゃないかなとは思うんですけど。まあこの住所自体を見ると、まあ説明が、ありすぎるかな。そういう感じですか。そうですね。今この住所をちょっと見てですね、まあ先ほどもおっしゃった通り、この交差する道路が2つ必要ですよね。方角も必ず入るんですけれども、4つがありますよね。上がる、下がる、これ西入るでいいですかね。あんまり口に出して読まないから。人によっては西いる、東いるっていうらしいですよ。あ、そうなんですね。もうあんまり住所を読み上げないのでごめんなさい。北が上で南が下っていうのもあるんですけど、例えば京都タワーのあたりからすごい北の方に行くとすごい緩やかな坂になってて、本当に地面の高さが北の方が上なんですよね。上がるって言ったら北の方に行くっていうことになってるみたいです。そうでしたら、北の方がちょっと、高い位置にあるそうなんです。という感覚ですか？本当に坂道を登っているんですよ、緩やかに。だから上がるって言うんだ。上がると下がるが。これは知らなかった。교토 시내, 특히 가미교구, 낙하교구, 심호교구에 해당하는 중심지의 길 형태가 바둑판 모양으로 되어 있습니다. 그래서 가로길과 세로길만 알아도 대충 위치를 알 수 있을 정도라고 합니다. 게다가 시내에는 우리의 동에 해당하는 초의 수가 다른 곳보다 엄청 많기도 하고 초의 이름이 중복되는 곳이 여러 곳 존재한다고 합니다. 이 때문에 도로의 위치 관계를 통해서 동네를 구별하는 게 필요했던 거죠. あんまり同じ町の名前、この人とこの人同じなんやっていうのはあんまり意識したことがなかったんですけど。だから同じ町名があるということはちょっと感覚がちょっと、なかった。そうなんです。ごめんなさい。ちょっと友達が少ないのかもしれません。まあ結論で言うと京都市内の住所は、その道路名住所と町名番地の住所のハイブリッドになっているということ。そうですね。道路名が分かれば町名も分かるはずだけど、町名がないのもね、省いてもいいかもしれないけど、あった方が間違いがないかなという感じなんですかね。자, 오늘 교토 시내의 주소에 대한 이야기를 끝으로 세나님과 함께한 교토 시리즈가 무사히 끝났습니다. 세나상 4週間本当にお疲れ様でした。ありがとうございました。いかがでしたか？いや、ちょっとすごい始めるにあたっていろいろ調べてきてくださってお恥ずかしながら京都人である自分よりも非常に詳しくなってらっしゃったので、ちょっと本当に申し訳ない気持ちにもなったんですけど、調べただけではわからない生の声というのが知れて、初めて聞きましたみたいなこともね、シハさんにも言っていただいたりして、いろいろお伝えできてよかったです。リアルなセナさんの意見、本当に役に立ちました。本当にありがとうございます。大きにです。もし京都に来られた時にはぜひお越しやす。京都にお越しやす。자, 이렇게 일본의 지역 버티버분을 모시고 그 지역에 대한 내용을 앞으로도 한번 많이 담아내 보도록 하겠습니다. 추천해 주실 만한 일본 버티버가 있다면 댓글로 남겨주세요. 제가 한번 직접 섭외를 해보도록 하겠습니다. 자, 다음 시간에도 새로운 어학과 문화지식을 가지고 찾아오겠다는 말씀을 드리면서 세나님과 함께 인사드릴게요. 今日はこの辺で
ほなまたねね。 차원이 넘나드는 어학과 문화의 즐거움 채널 시야. 다양한 플랫폼에서 다채로운 콘텐츠를 만날 수 있습니다. 지금 바로 확인하세요.